హరే కృష్ణ. సో ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహన క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనం చూస్తూ ఉన్నటువంటి ఈ అధ్యాయము విశ్వరూపము లేదా విశ్వరూప దర్శనము అనేటువంటి ఈ అధ్యాయంలో మనము నిన్న ఈ అధ్యాయంలో ఉన్నటువంటి అంశాలలో అర్జునుడు విశ్వరూపమును చూపమని శ్రీకృష్ణుని ప్రార్థించడము, తదుపరి శ్రీకృష్ణుడు తన విశ్వరూపాన్ని గురించి వివరిస్తూ ఉన్నటువంటి అంశాలను, అర్జునుడుకి దివ్య దృష్టి ఇవ్వడము, ఆ దివ్య దృష్టితో విశ్వరూపాన్ని తిలకించుట గురించి సంజీవుడు వివరించడము, విశ్వరూపాన్ని దర్శించుకున్నటువంటి అర్జునుడు పొందినటువంటి అనుభూతులను మనము నిన్నటి క్లాస్లో చూసినటువంటివి. సో ఈ క్రమంలో ఇక ఈరోజు ముఖ్యంగా అర్జునుడు విశ్వరూపాన్ని దర్శించగానే ఆయన పొందినటువంటి అనుభూతులు, ఆ క్రమంలో ఆయన కృష్ణ భగవానుల వారిని వేడుకోవడము. సో ఆయన చెప్తారు ఆ 26 నుండి 29 శ్లోకాలలో, ఆ విశ్వరూపం యొక్క నోటిలోకి యోధులు ప్రవేశించుట అంటే ధృతరాష్ట్రుని యొక్క పుత్రులు, ప్రతిపక్షమునందలి రాజులుతో భీష్ముడు, ద్రోణుడు, కర్ణుడు మున్నగు వారితో మరియు పాండవుల పక్షాన ఉన్నటువంటి యోధాగ్రగణులందరూ కూడా నీ యొక్క భయంకరమైనటువంటి ఆ నోటి యందు వేగంతో నదీ ప్రవాహములు సముద్రమునందు ప్రవహించున్నట్లుగా మిడతలు తమ వినాశనాన్ని కొరకై అత్యంత వేగంతో ప్రజ్వలిస్తూ ఉన్న అగ్ని యందు ప్రవేశించినట్లుగా మరి నీ దంతముల నడుమ చూర్ణము చేయబడిన తలలతో చిక్కుకున్న వారిని నేను చూస్తూ ఉన్నాను అంటూ ఆయన చెప్పినటువంటి అంశాలను ఆ విశ్వరూప దర్శనంలో మనము కొన్ని శ్లోకాలలో పూర్వపు క్లాసులో చూసినటువంటివి. ఇక ముఖ్యంగా ఈరోజు ఆ భగవంతుని యొక్క సమాధానం, ఆయన అర్జునుడు ఆ విధంగా మాట్లాడిన తదుపరి సో
శ్రీకృష్ణ భగవానుల వారి యొక్క ప్రతిస్పందన ఏ విధంగా ఉన్నది అనేటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటి ఇది ఈరోజు ఈ శ్లోకాలలో. సో ఇంకా ఇది కూడా చూసాం, నీ యొక్క తేజస్సు విశ్వమంతా ఆవరించి ఉన్నట్లుగా ఉన్నది అంటూ ఆయన యొక్క ఆ తేజాన్ని గురించినటువంటి అంశాలు మరి వాటిని ఇక్కడ చెప్తున్నది. లేలిహ్యసే గ్రసమాన సమంతాత్ లోకాన్ సమగ్రన్వదనైర్జ్వలద్విః తేజోభిరాపూర్వ జగత్ సమగ్రం భాసస్తవోగ్రా ప్రతపతిం పంతి విష్ణు అంటూ ఆయన చెప్పినటువంటిది. నీ యొక్క తేజస్సు విశ్వమంతా ఆవరించి భయంకరములను తప్పింపజేస్తూ అవు కిరణములచే నీవు వ్యక్తమవుతూ ఉన్నావు అంటూ ఆయన చెప్పినటువంటిది. ఇంకా చెప్తూ ఉన్నారు. హరే కృష్ణ. సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. ఆఖ్యాహి మే కో భవానుగ్ర రూపో నమోస్తుతే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక అర్జునుడు ముఖ్యంగా ఒక 2 ప్రశ్నలు అడుగుతూ ఉన్నటువంటిది ఈ శ్లోకంలో చూడవచ్చు. ఓ దేవదేవ, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరివో నాకు తెలియచేయి అంటూ అడుగుతూ ఉన్నటువంటిది. అలాగే ఇంకా అంటున్నాడు, నేను నీకు ప్రణమిల్లుతూ ఉన్నాను, దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ స్వభావము మరియు నీ వ్యవహారము నేను అర్థం చేసుకోలేకుండాను. కాబట్టి నీ యొక్క కార్యం ఎటువంటిది, నీ గురించినటువంటి నేను తెలుసుకోగోరుతున్నాను. ఒకటి, ఇంతటి భీకర రూపంలో ఉన్నటువంటి నీవెవరివి, నీ గురించి, నీ యొక్క కార్యమును గురించి నేను తెలుసుకోగోరుతున్నాను. నీ కార్యము ఎటువంటిది అంటూ అర్జునుడు ఒక 2 ప్రశ్నలు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నట్లుది ఈ శ్లోకంలో మనకు తెలుస్తూ ఉన్నటువంటిది. సో దానికి ఇక కృష్ణ భగవానుల వారి యొక్క సమాధానమును మనము ఈ 32, 33, 34 ఈ శ్లోకాలలో ఆయన యొక్క సమాధానం ఉంటూ ఉంది. ఆయన చెప్తూ ఉన్నారు. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ వీలవుతుందా? ఉన్నారా? ఓకే. ఇంకా ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్స్ రైజ్ చేయండి. ఈ లోపల సరళాదేవి మాతాజీ చదివే. హరే కృష్ణ ప్రభు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితః ప్రత్యనీకేషు యోధాః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఈ శ్లోకంలో ముఖ్యంగా కాల అస్మి అంటూ చెప్తున్నారు. లోక క్షయకృత్ ప్రవృద్ధో అంటే నేను లోకములనన్నింటినీ నాశనం చేసేటువంటి కాలమును. నువ్వు అడిగావుగా నేను ఎవరిని అని చెప్తున్నాను, విను అర్జున. కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో, నేను లోకాలన్నింటినీ నాశనం చేసేటువంటి కాలమును. మరి నీ కార్యం ఎటువంటిది అని అన్నావే. లోకాన్ సమాహర్తుమిహ ప్రవృత్తః, జనులందరినీ నశింప చేయడానికే నేను ఇక్కడికి వచ్చాను అంటూ అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు శ్రీకృష్ణ భగవానుల వారి సమాధానము చెప్తూ ఉన్నారు. సమస్త లోకాలను సర్వనాశనం చేసేటువంటి కాలమును నేను, జనులందరినీ నశింప చేయడానికే నేను ఇక్కడికి వచ్చాను.
కానీ ఓ అర్జున, నీవు అంటే పాండవులు, మీరు పాండవులు తప్ప ఈ చుట్టున్నటువంటి యోధులందరూ, ఇరుపక్షాలలో ఉన్నటువంటి యోధులందరూ కూడా చంపబడతారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉంది. ముఖ్యంగా అర్జునుడు యుద్ధం చేయుటను విరమించాలనుకున్నాడు కదా, అందుకే ఈ భగవద్గీత బోధన జరుగుతూ ఉన్నటువంటిది. ఎందుకంటే అతనికి జయాపజయాల యందు అనిశ్చయంగా ఉన్నాడు, ఒక నిశ్చయం లేదు ఆయనకి. అందుకే ఆయన అంటాడు, ఒకవేళ నేను అర్జునుడు యుద్ధం చేయకున్నా కూడా అచ్చటున్నటువంటి వారందరూ కూడా మరి వారి యొక్క మరణాన్ని, నువ్వు అన్నావే మీ తాత, మీ బంధువులు వీళ్ళందరూ అంటున్నావు కదా, వాళ్ళెవరూ కూడా నువ్వు యుద్ధం చేయకపోయినా మిగలరు. నువ్వేదో నేనేదో చంపుతున్నాను అని అనుకుంటున్నావు అర్జున నువ్వు, కానీ కాలోస్మి, కాల అస్మి, నేనే కాలాన్ని. ఎలాంటి కాలాన్ని? లోక క్షయ కృత్ ప్రవృద్ధో, ఈ లోకాలన్నింటినీ నాశనం చేయడానికి వచ్చినటువంటి కాలాన్ని నేను. సో కాబట్టి ఈ వీళ్ళందరూ కూడా అదే విషయాన్ని అర్జునుడు భవిష్యత్, అందుకే అర్జునుడితో అంటాడు కృష్ణ భగవానుడు, ప్రస్తుతం ఏది నువ్వు అనుకుంటున్నావో, భవిష్యత్తులో నువ్వు ఏది జరుగుతుంది అని ఆలోచిస్తున్నావో అవన్నీ ఇక్కడే చూడవచ్చు అని చెప్పారు. అందుకే భవిష్యత్తులో ఏం జరగబోతుందో భీష్ముడు, పితామహుడు, కర్ణుడు వంటి మహాయోధులందరూ కూడా ఆయనలోకి నదులు ఏ విధంగా అయితే వచ్చి ప్రవాహాలాగా వచ్చి సముద్రంలో కలిసిపోతాయో వాళ్ళంతా భగవంతుని యొక్క నోళ్లలోకి వచ్చి ఆ పళ్ళలో చూర్ణ చూర్ణాలుగా అవుతూ ఉన్నటువంటి విషయాన్ని గమనించాడు. అందుకే అర్జునుడితో చెప్తుంది. ఈ విషయాన్ని బట్టి అర్జునుడికి తెలుసుకోవాల్సింది ఏంటంటే, ఇక్కడ ఒకవేళ అర్జునుడు యుద్ధం చేయకపోయినా ఇక్కడున్న వాళ్ళే ఎవ్వడు మిగలడు. అందుకే నీ ఒక నిమిత్త మాత్రము, నా చేతిలో ఒక పనిముట్టులాగా ఉండు అర్జున అంటూ చెప్తారు తదుపరి శ్లోకాలలో. ఆయన యొక్క నిర్ణయం ప్రకారమే ఇదంతా కూడా కురుక్షేత్ర యుద్ధం కానీ ఇవన్నీ కూడా జరుగుతూ ఉన్నటువంటి విషయంగా మనము ఇక్కడ తెలుసుకోవలసినటువంటి అంశము. హరే కృష్ణ. విజయమాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. మాతాజీ. తస్మాత్వముత్తిష్ట యశో లభస్వ జీత్వా శత్రున్ భుక్ష్వ రాజ్యం సమృద్ధం మాయైవైతే నిహతాహం పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ఇక్కడ శ్రీకృష్ణ భగవానులు వారు చెప్తున్నారు, తస్మాత్, కాబట్టి ఓ అర్జున, నువ్వు యుద్ధం చేసినా చెయ్యకపోయినా ఇక్కడ ఉన్న వాళ్ళందరూ మరణాన్ని నీవు ఎవడు ఆపలేడు. కాబట్టి లేచి యుద్ధ సన్నద్ధుడవై ఈ యుద్ధం చేసి కీర్తిని పొందు. అంటే తన భక్తులకు భగవంతుడు ఇచ్చేటువంటి కీర్తి ఇది. ఇక్కడ అన్నీ కూడా ఆయన యొక్క దీనిలోనూ జరుగుతున్నాయి. కానీ లోకాలంతటికి తెలిసిందేంది, అర్జునుడు వల్ల కురుక్షేత్ర యుద్ధంలో తెలిసారు. కానీ వాస్తవానికి ఇదంతా జరుగుతుంది ఆయన యొక్క కాల ప్రభావంతోనే జరుగుతూ ఉన్నటువంటి, కానీ ఇందులో ఇక్కడ తన భక్తుడికి అరుదైనటువంటి కీర్తి ఇస్తూ ఉన్నటువంటిది. అందుకే అంటున్నాడు, కాబట్టి ఓ అర్జున, లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందు, శత్రువులను జయించి సర్వ సంపదలతో ఉన్న రాజ్యాన్ని అనుభవించు. నా ఏర్పాటు చేయవారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలము ఒక పనిముట్టు, నిమిత్త మాత్రుడవు అని చెప్తున్నారు. కృష్ణుడి యొక్క సంకల్పంలో అర్జునుడు కేవలము ఒక నిమిత్త మాత్రుడే. సో కాబట్టి ఓ సవ్యసాచి, యుద్ధంలో కేవలము ఒక పనిముట్టు, ఒక నిమిత్త మాత్రులాగా ఉండు అంటూ, సో సవ్యసాచి అంటూ అర్జున్ని సంబోధించినటువంటి శ్లోకం యొక్క భావంలో మనకి ఆ యుద్ధం చేయడం నందు రెండు చేతులతోనూ బాణాలను నైపుణ్యంగా వాడేటువంటి వాడిని సవ్యసాచి అని అంటుంటారు. సాధారణంగా ఏంటంటే
మనం రైట్ హ్యాండ్ ఎక్కువగా వాడుతూ ఉంటుంటాం. కానీ ఎవరైతే రెండు చేతులతో కూడా ఈ కుడి చేత్తో ఎంత నైపుణ్యంతో చేయగలమో, మనం చూడండి ఏదైనా ఒక వస్తువుని కుడి చేత్తో పట్టుకున్నంతగా ఎడమ చేత్తో చేయలేము. ఉదాహరణకి మనం రాయడం ఉందనుకోండి, కుడి చేత్తో రాస్తాం, ఎడమ చేత్తో రాయగలమేమో కానీ అంత నీట్గా రాయలేము కదా. కానీ అర్జునుడు మాత్రం రెండు చేతులతో కూడా చాలా చక్కగా బాణాలు వేయగలిగేటువంటి వాడు. అందుకే ఆయన్ని సవ్యచాచి అంటూ చెప్పారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, వారంతా ఇదివరకే ద్రోణుడు, భీష్ముడు, జయద్రథుడు, కర్ణుడు, ఇతర యోధులందరూ నా చేయి ఇదివరకే సంహరించబడినారు. అందుచేత నీవు వారిని సంహరింపము. ఏమాత్రము వ్యధనొందక కేవలము యుద్ధమును వనరింపు. నీవు తప్పక నీ శత్రువులను యుద్ధమునందు జయింపగలవు అంటూ తదుపరి శ్లోకంలో చెప్తారు. అలాగే ఇంకా మరి ఎందుకంటే కృష్ణుడు తన భక్తులకు ప్రతిష్టను ఇవ్వదలుచుకుంటాడు. ఎందుకంటే ప్రణాళికాయుతంగా భగవాన్ యొక్క ఏర్పాటు చేతనే ఇవన్నీ కూడా జరుగుతూ ఉన్నాయి. మరి అతని కోరిక ప్రకారంగా నడుచుకున్నట్లయితే భక్తుల పట్ల అతడు పరమ దయాళుడై కరుణతో మరింత ప్రతిష్టను వారికి చేకూరుస్తారు అని చెప్తుంటారు. సో అలాగే ఇంకా చెప్తారు, దేవదేవుని యొక్క ఈ మాటలను విన్న పిమ్మట ఆ కంపించుచున్నటువంటి అర్జునుడు, అంటే అంతకుముందు చెప్పాడు కదా, భయంతో ఉన్నటువంటి అర్జునుడు ముకులిత హస్తుడై మరల అతనికి ప్రణామాలు అర్పించి భీతి కూడిన వాడై గద్గద స్వరంతో ఈ విధంగా పలుకుతూ ఉన్నాడు శ్రీకృష్ణుడితో అంటూ సంజీవుడు చెప్తూ ఉన్నటువంటి విషయాన్ని మనం చూస్తాము. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ, హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ. హైమావతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామములు. ఓకే మాత, శ్రీలక్ష్మి మాత చదవండి ఫస్ట్, తర్వాత హైమావతి మాత. స్థాన హృషీకేశ తవ తవ ప్రకీర్త్యా జగత్ ప్రహాసత్యను రజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంగాః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. అర్జునుడు అంటూ ఉన్నాడు, ఓ ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందము అనురాగము పొందుతూ ఉన్నది. రాక్షసులు భయపడి అన్ని వైపులా పారిపోతూ ఉన్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తూ ఉన్నాయి. నీ విషయంలో ఇదంతా సమంజసమే అంటూ ఆ ఆహ్లాదకరమైన మరియు భయానకమైనటువంటి కృష్ణుని యొక్క రూపాలు ఆకర్షణీయము మరియు వికర్షణను కలిగించే విధంగా ఉన్నవి అనేటువంటిది ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటిది. సో అందుకే అంటున్నారు, నీ మహిమను పొగుడుతూ జగమంతా అనురాగం పొందుతుంది. రాక్షసులేమో భయపడి పారిపోతూ ఉన్నారు. సిద్ధులందరూ కూడా నీకు నమస్కరిస్తూ ఉన్నారు అంటూ మరి ఇదంతా నీ విషయంలో యుక్తమైనదే కదా అంటూ ఆయనను చెప్తూ, అలాగే శ్రీకృష్ణుడు ఇక్కడ ఋషికేశుడుగా సంబోధించబడినటువంటిది ఎందుకంటే ఆ ఋషిక అంటే ఇంద్రియాలను ప్రేరేపించుట. భక్తుల యొక్క హృదయాలు ఇంద్రియాధీశుడు ఆయన, ఇంద్రియాలను ఆధీనంలో ఉంచుకునేటువంటి వాడు కనుక ఆ విధంగా సంబోధించబడినటువంటిది. హరే కృష్ణ. సో ఇంకా ఆ అర్జునుడు అంటాడు, ఓ మహాత్మా, బ్రహ్మదేవుని కంటే గొప్పవాడా, నీవు ఆది సృష్టికర్తవు. అట్టి నీకు వారెందులకు సగౌరవంగా ప్రణమిల్లరు. ఓ అనంత, ఓ దేవదేవా, ఓ జగన్నివాస, నీవు ఆకర్షణీయుడివై ఆధారభూతుడవు, సర్వకారణకారకుడవు, ఈ భౌతిక సృష్టికి అతీతుడవు అంటూ ఆయన
ఇంకా అర్జునుడు ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉంటుంటాడు. సో ఇంకా చెప్తాడు మరి, త్వమాదిదేవ పురుష పురాణ స్త్వమస్య విశ్వస్య పరం నిదానం వేత్తాసి వేద్యం చ పరం చ ధామ త్వయా తతం విశ్వమనంతరూప. సో ఇంకా అంటున్నాడు ఆయన, నీవు సర్వస్వమునకు మూలాధారుడవైన దేవదేవుడవు, సనాతన పురుషుడవు. నీవు ఈ భౌతిక జగత్తుకు పరమోత్కృష్టుడవైన ఆశ్రయము. నీవు సర్వమును ఎరిగిన వాడవు, సర్వము నీవే. ప్రకృతి గుణాలకు అతీతుడవైన దివ్య శరణ్యుడవు నీవే. ఓ అనంతరూప, ఈ సమస్త విశ్వము నీచేనే వ్యాపించబడి ఉన్నది అంటూ ఆయన చెప్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తాము. సో ఇంకా ఆ 39వ శ్లోకము మరియు 40 శ్లోకాల్లో కూడా ఇంకా భగవంతుణ్ణి అర్జునుడు కీర్తిస్తూ ఉంటాడు. ఏమనంటే, నీవు దేవతలలో వాయువు, యముడవు, నియామకుడవు, నీవే అగ్నివి, నీవే జలము, నీవే చంద్రుడవు, నీవే ప్రజాపతివి, నీవే ప్రపితామహుడవు, ముత్తాతవు కూడా నీవే. కనుక నీకు నేను 1000 మార్లు తిరిగి తిరిగి గౌరవపూర్వకంగా ప్రణామాలు అర్పిస్తూ ఉన్నాను అంటూ ఆయనకి నమస్కారాలు చేస్తూ ఉన్నటువంటిది మనం చూస్తూ ఉంటాం. సమస్తము ఇంతకుముందు అధ్యాయాలలో చెప్పబడినట్లుగా ఈ సృష్టిలో ఉండేటువంటి సమస్తము ఆయన యొక్క ప్రాతినిధ్యాలే. అందుకే నీవు దేవతలలో వాయువు, యముడవు, అగ్నివి, జలాని వరుణుడవు, చంద్రుడవు, బ్రహ్మవు అంటూ ఆయనే. ఇక మరి అందుకే నీకు నేను 1000 మార్లు తిరిగి తిరిగి గౌరవపూర్వకంగా నమస్కారములు చేస్తూ ఉన్నాను. ఇంకా చెప్తాడు, నీకు ముందు నుండి వెనుక నుండి సర్వదిక్కుల నుండి నమస్కారాలను అర్చించుచున్నాను. ఓ అనంత వీర్య, నీవు అమిత విక్రమ సంపన్నుడవు మరియు సర్వ వ్యాపకుడవు, కనుకనే సర్వమును నీవే అయ్యున్నావు అంటూ ఆయన ఆ భగవంతుణ్ణి ఆ విధంగా వేడుకుంటూ ఉంటాడు. తదుపరి 41 మరియు 42 శ్లోకాలలో ఆయన ఆ భగవంతుడికి క్షమాపణలు చెప్పుకునేటువంటి విషయాన్ని చూస్తాము. హరే కృష్ణ. హైమావతి మాతాజీ చదువుతారా? हरे कृष्णा प्रभुजी। सखेति मत्वा प्रसभं यदुक्तं, हे कृष्णा हे यादवा हे सखेति, अजानता महिमानं तवेदं, मया प्रमादात् प्रणयेन वापि, यच्चावहासार्धमसत्कृतोऽसि विहारशय्यासनभोजनेषु, एको अधवाप्याच्युत तत्समक्षं, तत्क्षामये त्वामहमप्रमेयम्। थैंक यू प्रभुजी। हरे कृष्णा। హరే కృష్ణ మాతాజీ. సో ఇక్కడ అర్జునుడు క్షమాపణలు చెప్పుకుంటూ ఉన్నాడు. ఎందుకంటే అంతకు పూర్వము ఈ విశ్వరూపాన్ని దర్శించడానికి ముందు అర్జునుడి యొక్క పరిస్థితి, అలాగే అర్జునుడు తన యొక్క అంటే కృష్ణ భగవానుల వారి యొక్క స్నేహితుడు, బంధువు. ఎందుకంటే భగవంతుని యొక్క తత్వాన్ని అర్థం చేసుకోవడానికి ఆ భగవంతునితో మనకి సంబంధం ఉండాలి అని చెప్తూ ఉంటుంటారు. సో అర్జునుడు ఆ విధమైనటువంటి సంబంధాలను కలిగి ఉన్నటువంటి వాడు. సో కనుకనే ఆయన ఇక్కడ మరి ఎప్పుడైతే విశ్వరూపాన్ని చూసి అంతకుముందు భయపడుతూ చేతులు జోడించి ఆయనకి నమస్కరిస్తూ చెప్తున్నటువంటిది కదా, వేల మార్లు నీకు నమస్కారాలు చేస్తున్నాను అంటూ భయంతో వణుకుతూ ఆ విశ్వరూపాన్ని చూసి అన్ని వైపుల నుండి, వెనక నుండి, ముందు నుండి, పై నుండి, అన్ని వైపుల నుండి నీకు నేను నమస్కారాలయ్యా. ఎందుకంటే ఆయన ఏ విధంగా ఎటువైపు ఉన్నాడో తెలియదు కదా, ఆది అంతాలు లేకుండా విస్తరించి ఉన్నటువంటి.
సో చెప్పి ఇక మరి ఆ అంతకుముందు తాను చేసుకున్నటువంటి విషయాలను తాను అపరాధాలుగా భావిస్తూ ఉన్నాడు. ఎందుకంటే ఆయన అంటున్నాడు అర్జునుడు, నీ యొక్క మహిమలను తెలియక నీవు నా మిత్రుడవు అనుకుంటూ అతి చనువుతో నిన్ను ఓ కృష్ణ, ఓ యాదవ, ఓ నా మిత్రమా అని పిలిచాను. ఎందుకంటే ఇక్కడ చెప్తున్నారు, సకేతి మత్వ ప్రసభం యదుక్తం, హే కృష్ణ హే యాదవ ఏ సకేతి. సో ఎందుకంటే వాళ్ళిద్దరు కూడా స్నేహితులు, చిన్నప్పటి నుంచి కలిసి ఉన్నటువంటి వాళ్ళు కదా, బావబామర్దులు స్నేహితులు. సో కలిసి మరి ఆ జీవనాన్ని కొనసాగిస్తూ ఉన్నటువంటి క్రమంలో వారిద్దరూ ఆ విధంగా ఉన్నటువంటి ఆ సందర్భంలో వారిద్దరూ కలిసి ఆడుకునేటప్పుడు, కలిసి తిరిగేటప్పుడు, కలిసి ఉన్నటువంటి సందర్భాలలో మరి అర్జునుడు అంతకుముందు ఆయన యొక్క కృష్ణ భగవానుల వారి యొక్క మహిమలను పూర్తిగా తెలియక ఉన్నటువంటి సందర్భాల్లో అతి చనువుతో, ఎందుకంటే స్నేహితుల మధ్య చాలా చనువు ఉంటుంది, లేదా కుటుంబంలో ఉన్నటువంటి వాళ్ళ మధ్య అయినా, ఇద్దరు దాదాపుగా సమవయస్కులు కాబట్టి ఆ స్నేహ సంబంధంతో అతి చనువుతో నేను నిన్ను ఓ కృష్ణ, ఓ యాదవ, ఓ నా మిత్రమా అని పిలిచి ఉంటాను. నీ యొక్క మహిమలు తెలియక నేను నిర్లక్ష్యంగా అతి చనువుతో నీ ఎడ ప్రవర్తించి ఉంటాను. మనిద్దరం కలిసి ఆడుకుంటూ ఉన్నప్పుడు, లేదా విశ్రాంతి తీసుకుంటున్నప్పుడు, లేదా కూర్చుని ఉన్నప్పుడు, లేదా భోజనం చేస్తూ ఉన్నప్పుడు, లేదా ఏకాంతంలో ఉన్నప్పుడు, లేదా ఇతరుల సమక్షంలో ఉన్నప్పుడు, ఒకవేళ నేను నీ పట్ల హాస్యానికైనా నేను అమర్యాదతో ప్రవర్తించినట్లయితే ఓ అచ్యుతా, నీవు నా తప్పులన్నింటినీ మన్నించవలసినదిగా ప్రార్థిస్తూ ఉన్నాను, దయతో నన్ను క్షమించు అంటూ అర్జునుడు తన యొక్క వాస్తవికమైనటువంటి స్థితిని తెలుసుకుని మాట్లాడుతూ ఉన్నటువంటి, క్షమాపణలు చెప్తూ ఉన్నటువంటి అంశాలను ఈ 41 మరియు 42 శ్లోకాలలో చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. చదువుతాను. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యస్య గురుర్గరీయాన్ నత్వస్తమోస్తభ్యధికః కుతోన్యో లోకత్రయాప్య ప్రతిమ ప్రభావం. ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ అర్జునుడు ఇంకా నమస్కారాలు చేయడమే కాదు, ఆయన అంటున్నాడు, శ్రీకృష్ణుడితో సమానుడు గాని అధికుడు గాని వేరెవ్వడూ లేడు అంటూ చెప్తున్నటువంటి శ్లోకం ఇది. ఆయన అంటున్నారు ఇక్కడ, పితాసి లోకస్య చరాచరస్య, ఈ స్థావర జంగములలో అంటే స్థిరంగా ఉండేవి, కదిలేవి కదలలేనటువంటి సమస్త లోకానికి, చర అచరులకు నీవే తండ్రివి. పితాసి, తండ్రివి నీవే. త్వమస్య పూజ్యచ్చ, నీవే పరమ పూజ్యుడవు. గురుర్గరీయా అంటూ చెప్తున్నటువంటి, నీవే అత్యున్నతమైన ఆధ్యాత్మిక గురువు. నీకంటే గొప్పవాడు గాని, నీతో సమానుడైన వాడు గాని ఎవ్వడూ లేడు. అపరిమిత శక్తి సంపన్నుడా, ఓ అపరిమిత శక్తి సంపన్నుడా. ఇక్కడ లోకత్రయేప్య ప్రతిమప్రభావ అంటూ చెప్తున్నటువంటిది. ఓ అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవాడు ఎవడైనా ఎలా ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటి, ఇంకా మరి ఆ అర్జునుడు చెప్తూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారితో, ఓ కృష్ణ, ఎప్పుడూ చూడనటువంటి, ఎందుకంటే ఈ విశ్వరూపాన్ని ఇప్పుడు ఆయన అడిగితేనే చూపించినటువంటి ఆ రూపం కదా, కాబట్టి మరి ఎప్పుడూ నేను చూడనటువంటి
ఓకే, హరే కృష్ణ. 43 కదా అయిపోయింది. దానికి తరువాత శ్లోకంలో హరే కృష్ణ 44 శ్లోకంలో ఇంకా చెప్తారు ఆయన, ఓ కృష్ణ, దయతో నన్ను సహింపుము ప్రభు. నీవు ప్రతి జీవికి పూజ్యనీయుడవైన వాడవి, దేవదేవుడవు. కనుకనే నేను నీ ఎదుట సాష్టాంగ ప్రణామముతో గౌరవపూర్వకంగా ప్రణమిల్లుచు నీ దయ కొరకై ప్రార్థిస్తూ ఉన్నాను అంటూ ఇంకా అంటాడు ఆ శ్లోకంలో, 44 శ్లోకంలో. తండ్రి పుత్రుని యొక్క అవిధేయతను, మిత్రుడు మిత్రుని అమర్యాదను, ప్రియుడు ప్రియురాలి వేళాకోళమును సహించినట్లుగా నేనేమైనా తప్పులు చేసినచో దయతో నన్ను సహింపు. ఎందుకంటే ఇంట్లో ఒక్కొక్కసారి తండ్రి పెద్దవాడైనటువంటి వాడు కనుక తండ్రి ఎడ పిల్లలు పుత్రులు అవిధేయంగా ప్రవర్తిస్తూ ఉంటే తండ్రి క్షమిస్తూ ఉంటాడు. అలాగే మిత్రుల మధ్య కూడా ఏదైనా పొరపాట్లు జరిగితే ఒక మిత్రుడిని ఇంకో మిత్రుడిని అమర్యాదగా ప్రవర్తిస్తే వాటిని కూడా క్షమిస్తూ ఉంటాడు, ఎందుకంటే నువ్వు నా మిత్రుడు రా అనుకుంటూ. అలాగే ప్రియుడు ప్రియురాలు మధ్య కూడా ఏదైనా హేళాకోలంగా మాట్లాడుకుంటే ఒకళ్ళనొకళ్ళు చాలా సర్దుకుపోతూ ఉంటారు. ఒకవేళ నేను కూడా ఆ విధంగా ఒకవేళ నేనేవైనా నీ ఎడ అమర్యాదగా తప్పులు చేసి ఉన్నట్లయితే దయచేసి నన్ను ఒక తండ్రి పుత్రుడిని క్షమించినట్లుగాను, ఒక మిత్రుడు ఇంకొక మిత్రుడిని క్షమించినట్లుగాను, ప్రియుడు ప్రియురాలి యొక్క హేళాకోలాన్ని సహించినట్లుగాను నా యొక్క అమర్యాదలను సహించవయ్యా అంటూ ఆయనని వేడుకుంటూ ఉన్నటువంటిది చూస్తాము. సో అలాగే ఇంకా చెప్తారు, ఎప్పుడూ చూడని నీ యొక్క విశ్వరూపాన్ని, ఎందుకంటే ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ భగవంతుడి యొక్క విశ్వరూపాన్ని తాత్కాలికమైనటువంటిది. ఎలాగైతే ఈ భౌతిక జగత్తు అవ్యక్తాలుగా ఉంటుందో ఈ విశ్వరూపం కూడా ఆ మాదిరిగానే తాత్కాలికమైనది. సో అందుకే అర్జునుడు అడగడం వల్ల ఈ విశ్వరూపాన్ని అర్జునుడికి చూపెడుతూ ఉన్నారు కృష్ణ భగవానుల వారు. ఆయన అందుకే అర్జునుడు అంటున్నాడు, ఎప్పుడూ చూడని విశ్వరూపాన్ని చూసి నేను ఆనందించానయ్యా. అయితే ఆనందించాను కానీ నా మనసు భయంతో ఎంతో బాధపడుతూ ఉందయ్యా. ఓ దేవదేవా, ఓ జగన్నివాస, దయ ఉంచి నీ పూర్వ రూపాన్ని చూపించి నన్ను అనుగ్రహించు అంటూ ప్రార్థనలు చేస్తూ ఉన్నటువంటి దాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఇంకా ఏమడుగుతున్నాడంటే ఆయన్ని, నీ యొక్క చతుర్భుజ రూపాన్ని దర్శించగోరుతూ ఉన్నాను. ఓ విశ్వరూప, ఓ సహస్రబాహో, మునుపటిలాగే తలపైన కిరీటమును, హస్తములలో శంఖమును, చక్రమును, గదను, పద్మమును కలిగి ఉండెడి నిన్ను నేను చూడాలనుకుంటూ ఉన్నాను. 1000 చేతులు కలిగిన ఓ విశ్వమూర్తి, 4 భుజాలతో పూర్వరూపంలోనే నాకు సాక్షాత్కరించు. అంటే చతుర్భుజ రూపాన్ని నేను కూడా చూడగోరుతూ ఉన్నాను. మరి ఆ చతుర్భుజ రూపంలో నిన్ను నేను దర్శింప వాంఛిస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ఈ 45, 46 శ్లోకాల ద్వారా తెలుస్తూ ఉన్నటువంటిది ఏంటంటే శ్రీకృష్ణుడు దేవాది దేవుడని, చతుర్భుజ నారాయణ రూపంతో సహా అన్ని రూపాలు ఆయన యొక్క మూలమని ఇక్కడ రుజువవుతూ ఉన్నటువంటి విషయం. సో ఇంకా ఆ విధంగా అర్జునుడు అడిగితే శ్రీకృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉన్నారు ఇక్కడ. ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎవడు ఎప్పుడూ చూడలేదు అంటూ చెప్తున్నారు. ఓ ప్రియమైన అర్జునుడా, నేను నీకు ప్రసన్నుడినయ్యే
నా ఆంతరింగిక శక్తి చేత భౌతిక జగత్తులో దివ్యమైనటువంటి స్వరూపాన్ని నీకు చూపెట్టాను. తేజోమయము, అనంతము, ఆద్యము అగు ఈ రూపము నీకు ముందు ఎవడూ చూసినది లేదు అని చెప్తున్నారు. అంటే ఈ విశ్వరూపాన్ని అర్జునుడు ఇప్పుడు దర్శించుకున్నటువంటి ఈ విశ్వరూపం ఏదైతే ఉందో, ఈ విశ్వరూపాన్ని మునుపెన్నడూ ఎవడూ చూడలేదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే శ్రీకృష్ణ భగవానుల వారు అర్జునుని పట్ల ఎంతో కరుణతో, మరి అతడితో పాటుగా ఊర్ధ్వలోక వాసులు కూడా విశ్వరూపాన్ని ఇప్పుడు దర్శించగలిగారు. అంతకుముందు ఎవరు చూడలేదని చెప్తున్నారు. సో ఈ ఊర్ధ్వలోకంలో ఉన్న వాళ్ళు కూడా సిద్ధులు, అంత దేవతలు భయపడుతూ పారిపోతున్నారు, రాక్షసులు అని చెప్పారు కదా. అంటే ఊర్ధ్వలోకాల్లో ఉన్న వాళ్ళు కూడా ఇప్పుడే ఆయన్ని దర్శించుకున్నారు అని చెప్తున్నారు. అలాగే ఈ విశ్వరూపాన్ని రాయబారిగా వెళ్ళినప్పుడు కూడా కొంత దుర్యోధనుడు విద్య విరమణకు ఒప్పించడానికి యత్నించినప్పుడు, ఆ సంధి రాయబారం కోసం వెళ్ళినప్పుడు దుర్యోధనుడు శ్రీకృష్ణుడిని బంధించడానికి యత్నించిన సమయంలో కూడా శ్రీకృష్ణుడు తన విశ్వరూపాన్ని ప్రదర్శించారు అని చెప్తారు. కానీ అప్పటి విశ్వరూపం ఇప్పుడు అర్జునుడు దర్శించినటువంటి విశ్వరూపానికి భిన్నమైనది అని చెప్తూ ఉంటుంటారు. అలాగే మనకి వామనావతారంలో వింతింతాయి వటుడింతాయి అన్నట్లు చెప్పినట్లు అక్కడ కూడా చాలా విశ్వమైనటువంటి రూపాన్ని కూడా అక్కడ మరి ఉన్నటువంటి అంశాన్ని చూస్తాం. అలాగే ఇంకా చెప్తారు ఆ 48వ శ్లోకంలో, ఈ విశ్వరూపంను పూర్వమును ఎవరు ధరించి అంటే దర్శించి ఉండలేదు అనేటువంటి విషయాన్ని కూడా చెప్తున్నారు కృష్ణ భగవానులు. ఓ కురువంశ శ్రేష్ఠుడా, అంటే ఇక్కడ 48 శ్లోకంలో ఆయన్ని కురుప్రవీరా అంటూ సంబోధిస్తూ చెప్తూ ఉంటుంటారు. కురుప్రవీర, ఓ కురువంశ శ్రేష్ఠుడా, ఈ నా విశ్వరూపము నీకు పూర్వము ఎవ్వరునూ చూసి ఉండలేదు. ఏలయన వేద అధ్యయనం చేత గాని, యజ్ఞ ఆచరణం వల్ల గాని, దాన ధర్మాల చేత గాని, పుణ్యకర్మల చేత గాని, తీవ్రమైన తపస్సుల చేత గాని ఈ భౌతిక జగత్తున ఈ రూపములో నన్ను దర్శింపజాలరు. అంటే దీని అర్థం ఒక భక్తితో మాత్రమే ఆయనని దర్శించవచ్చు. శుద్ధ భక్తి యొక్క ఫలితము అర్జునుడు ఇక్కడ దర్శించుకున్నటువంటి ఆ భగవంతుని యొక్క విశ్వరూపము. సో కాబట్టి శుద్ధ భక్తి యొక్క ఫలితంగా భక్తునికి లభించేటువంటి ఆ దివ్య దృష్టి ద్వారా మాత్రమే నన్ను చూడగలరు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది. అయితే సాధారణంగా ఈ శుద్ధ భక్తులు ఎవరు కూడా ఇటువంటి ఈ విశ్వరూపాన్ని చూడడానికి ఇష్టపడరు అని చెప్తారు. ఎందుకంటే ఈ రూపంలో ప్రేమపూర్వకమైనటువంటి భావనలు పరస్పరము ఇచ్చిపుచ్చుకునేటువంటి వీలు ఉండదు. కాబట్టి అర్జునుడు శ్రీకృష్ణుని చతుర్భుజ రూపాన్ని విష్ణువుగా ధరించాలి అని అనుకుంటూ ఉన్నటువంటిది. సో ఇంకా అంటాడు ఆయన, ఈ భయంకరమైన రూపమును చూసి, ఇంకా అర్జునుతో శ్రీకృష్ణ భగవానులు వారు చెప్తున్నారు, ఈ భయంకరమైన రూపమును చూసి నీవు భ్రాంతుడవు కలత నొందిన వాడు అయితివి, అది అంతయు ఇప్పుడు అంతరించుగాక అంటూ కృష్ణుడు అభయమిస్తూ ఉన్నారు అర్జునుడికి. ఓ భక్త, అన్ని కలతల నుండి విముక్తుడవు కమ్ము, నీవు కోరిన రూపమును ప్రశాంత మనసుతో ఇప్పుడు చూడు అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. సో ఈ విధంగా కృష్ణార్జునుల మధ్య జరుగుతూ ఉన్నటువంటి సంవాదాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. విజయమాతాజీ చదవండి. హరే హరే కృష్ణ కృష్ణ. మాతాజీ. అన్మిట్ ఆప్షన్ ఇచ్చాను చూడండి మాతాజీ. హరే కృష్ణ. విజయమాతాజీ. హరే కృష్ణ ప్రభుజీ. చదవండి మాత. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తతోక్త్వా
సకాన్ రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపూర్మహాత్మా. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో అర్జునుడు ఆ విధంగా అంతకుముందు వేడుకున్నటువంటి దానికి శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో ఇంతకుముందు శ్లోకంలో చెప్పినట్లుగా చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సంజయుడు చెప్తున్నాడు. సో సంజయుడు ధృతరాష్ట్రుడితో ఇలా అంటూ ఉన్నటువంటిది, భగవంతుడైన శ్రీకృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని దర్శించాడు. చివరికి అతడు ద్విభుజ రూపాన్ని చూపించాడు. తద్వారా భయపడే అర్జునుడు ఓదార్చబడ్డాడు అంటూ చెప్తూ ఉన్నారు. సో ఆ విధంగా ఈ అర్జునుడు కోరుకున్నట్లుగా విశ్వరూపము నుండి చతుర్భుజ నారాయణుడు రూపంలోను, తదుపరి ద్విభుజ శ్యామసుందర కృష్ణ రూపంలోను అర్జునుడికి దర్శనమిచ్చి ఆయన్ని ఓదార్చాడు అని చెప్పబడుతూ ఉన్నటువంటిది. సో తదుపరి అర్జునుడు ఏం మాట్లాడుతున్నాడు అనేటువంటి విషయాన్ని ఈ శ్లోకంలో చూడొచ్చు. హరే కృష్ణ. జీవి రెడ్డి ప్రభు అన్మ్యూట్ చేసుకోండి ప్రభు. హరే కృష్ణ. ప్రభు అర్జున ఉవాచ దృష్ట్వేఘం మానుసం రూపం తన సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతాః ప్రకృతిం గతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. సో ఇక అర్జునుడు అంటూ ఉన్నాడు, ఎప్పుడైతే ఆ విశ్వరూపము నుండి చతుర్భుజ నారాయణుడు చతుర్భుజ రూపంలోను, తర్వాత ద్విభుజ శ్యామసుందర రూపాన్ని దర్శించుకున్నటువంటి అర్జునుడు అంటూ ఉన్నాడు ఇట్లా, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపము చూసి నా మనసు శాంతించింది. నేను నా సహజమైనటువంటి స్వభావమును మళ్ళీ పొందినాను అంటూ అర్జునుడు అంటూ ఉన్నటువంటిది. సో ఇక శ్రీకృష్ణుడి యొక్క ముగింపు మనము ఈ శ్లోకాలలో చూస్తూ ఉన్నటువంటి అంశము. విజయమాతాజీ. హరే కృష్ణ. విజయమాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రీ భగవానువాచ సుదర్శమిదం రూపం దృష్టవానాసి యన్మమ దేవాప్యస్య రూపస్య నిత్యం దర్శనకాంక్షిణః. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. సో ఎప్పుడైతే అర్జునుడు ఆ విధంగా ఓ జనార్దన, అత్యంత సుందరమైన మానవ రూపమును గాంచి శాంతచిత్తుడనైన సహజ స్వభావాన్ని నేను పొందాను అని అర్జునుడు అనగా, ఇక ముగింపుగా శ్రీకృష్ణ భగవానులు వారు పలుకుతూ ఉన్నటువంటి విషయాలను మనం ఈ శ్లోకంలో చూస్తాం. నీవు చూసే నా ఈ యొక్క రూపము దర్శనం పొందుట ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటారు అంటూ ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క మానవుని వంటి రూపము దర్శించడము అనేటువంటిది చాలా అరుదుగా చెప్తూ ఉన్నారు. అందుకే ఆయన అంటున్నాడు, ఓ అర్జున, నీవిప్పుడు దర్శించుకున్న ఈ నా యొక్క మానవ రూపము దర్శించడం అనేది దుర్లభమైనది. సో అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి అయితే
మరి సుదుదర్శనం చెప్తూ ఉన్నట్టు, అంటే దుర్లభమైనటువంటి ఇక్కడ చెప్తూ సుదుదర్శనం ఇదం, ఈ చూస్తూ ఉన్నటువంటి ఈ రూపం ఏదైతే ఉందో, ఈ మిక్కిలి ఈ ప్రియమైనటువంటి రూపాన్ని దర్శించుకునేటువంటి అవకాశము కొరకు దేవతలు కూడా నిత్యము వేసి ఉంచుతారు. దర్శన కాంక్షిణ అంటూ చెప్పబడుతుంది. సో ఎందుకంటే మనకి భగవంతుని యొక్క బృందావన లీలల్లో ఆయన దేవకి అక్కడ వసుదేవులకు ఆవిర్భవించిన తదుపరి నంద యశోదల ఇంటికి చేరిన తర్వాత ఆయన దర్శించుకోవడానికి శివుడే వెళ్తారు అని చెప్తూ ఉంటుంటారు కదా. సో ఆయన అట్లా సో దేవతలు కూడా ఈ ద్విభుజ శ్యామసుందర మానవ రూపాన్ని, అత్యంత ఆహ్లాదకరమైనటువంటి ఈ రూపాన్ని దర్శించుకోవడానికి మరి వాళ్ళు దేవతలు కూడా నిత్యము దర్శించాలని కోరుకుంటూ ఉంటారు అనేటువంటి చెప్తూ ఉన్నటువంటి. హరే కృష్ణ. జీవి రెడ్డి ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. చదవండి ప్రభు. నాహం వైదైర్న తపసానా దానేన నాచేజయ శక్య ఏవం విదో ద్రష్టుం దృష్టవానసి మాం యథా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు శ్రీకృష్ణ భగవానుల వారు, నీకు ప్రాప్తించినటువంటి ఈ విశ్వరూప సందర్శనం వేద అధ్యయనము వలన కానీ, తపస్సుల వల్ల కానీ, దాన ధర్మాల వల్ల కానీ, లేదా యజ్ఞముల వలన కానీ లభించదు. సో ఇది ఇంతకుముందు కూడా చెప్పబడినటువంటి శ్లోకమే. హరే కృష్ణ. సో ఇక ఫైనల్గా కన్క్లూడ్ చేస్తూ శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశాలలో సో 54వ శ్లోకంలో ఆయన చెప్తారు, భక్త్యా త్వనన్యయా శక్య అహమేవం విదోర్జున జాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఓ శత్రువులను జయించేవాడా అర్జున, కేవలము అనన్యమైన భక్తియుక్త సేవ చేత ఈ విధంగా నేను తెలియబడగలను, యథార్థంగా నీ ఎదుట నిలిచిన రీతి తెలియబడగలను, మరియు ప్రత్యక్షంగా దర్శింపగలను. ఈ విధంగా మాత్రమే నీవు నా రహస్యములను అవగాహన చేసుకొనగలవు అంటూ ఆయన చెప్పడము. ఇక చివరిగా ఈ 55వ శ్లోకము మనకి శ్రీకృష్ణుడు పొందటము భక్తి ఆచరించాలి అనేటువంటిది, అంటే భగవద్గీత యొక్క సారంగా కూడా దీన్ని చెప్పుకోవచ్చు మరొక రకంగా. మత్కర్మ కున్మత్ పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు య సమామేతి పాండవ. ఓ అర్జున, అర్జున్ ఇక్కడ పాండవాన్ని సంబోధించారు. అంతకుముందు పృథ, పరంతప డిఫరెంట్ నేమ్స్తో పిలిచినటువంటి పాండు యొక్క పుత్రుడు కనుక పాండవ అంటూ సంబోధించినటువంటి. ఓ అర్జున, కామ్యకర్మలు, మానసిక కల్పనలము అనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు, నన్నే తన జీవిత పరమలక్ష్యంగా చేసుకొని సర్వభూతముల పట్ల విరోధ భావం లేకుండా ఎవడు ఉంటాడో అటువంటి భక్తుడు తప్పక నన్నే చేరుకుంటాడు అంటూ చెప్పబడింది. సో మనకి ఇక ఈ అధ్యాయం ద్వారా మనం తెలుసుకోవలసినటువంటి ముఖ్య అంశము, శ్రీకృష్ణుడే సమస్త రూపాలకు మూలము. ఈ ప్రపంచంలో తాత్కాలికమైన రూపమైన, విశ్వరూపమైన, సమస్తాన్ని కబలించేటువంటి కాలరూపమైన, విష్ణువు యొక్క చతుర్భుజ రూపమైన అన్నీ శ్రీకృష్ణుడి యొక్క ప్రదర్శన మాత్రమే. కాబట్టి సమస్త అవతారాలకు మూలము శ్రీకృష్ణుడే
ఎందుకంటే వందల కొలది మరియు వేల కొలది విష్ణువులు కలరు అని చెప్తారు. కానీ భక్తునికి శ్రీకృష్ణుడి యొక్క ద్విభుజ శ్యామ సుందర రూపము తప్ప ఏ ఒక్క ఇతర రూపములు అంత ప్రాముఖ్యమైనవి కావు. సో ఈ విషయం మనకి బ్రహ్మ సంహితలో కూడా చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు కానీ మీరు ఏవైనా